สวัสดีจ้า บ้านเช่นสวรรค์บนดิน พี่น้องป้องปาย สวัสดีเอฟซีด้วยจ้า มาจ้าพี่น้อง มาเคลียร์ข้าวตากแดดกันแต่เช้าแล้วจ้า ทำงานตั้งแต่แดดยังไม่ทันออกจ้า แต่เช้าแต่สี่เลยพี่น้อง เคลียร์ออกซะแต่หุ้นจ้า ว่าบ่อยากให้มันโดนละโมงเนาะ มื้อแลงก็ต้องเคลียร์เก็บ แต่มื้อนี้เป็นมื้อสามมื้อสุดท้ายแล้วจ้า เฮาอีทำการเคลียร์จ้า มื้อแลงนี้เฮาก็อีเก็บข้าวกันแล้วจ้า ข้าวปีนะจ้า ข้าวปี ผู้ใดมาคลิปก็อย่าลืมกดไลค์กดแชร์จ้าพี่น้อง น้องเกดก็เคลียร์กับแม่สองคนก็อึบอับอึบอับจ้าพี่น้อง เคลียร์กันอยู่ซี่นี่ล่ะจ้า เฮาว่าเอาเข้ามาไว้แต่หุ้น เฮาย้านโดนละโมงเนาะ เฮาอีกค้านขุมเนาะ มื้อเช้ามาก็ต้องเคลียร์ออก สามแดดก็พอจ้าพี่น้อง เบิ่งกันยาวๆเลยจ้า เคลียร์ไปจ้า นา 2 ไร่พี่น้อง มันก็บ่ได้ยากลำบากหยังเนาะ เคลียร์เข้าเคลียร์ออกเนาะ เบื่อได้ก็ซ่างมัน แต่เฮาก็ขี้ย้านโดนน้ำโดนนั่นนะ ให้มันแห้งไวๆเนาะ บ่ต้องหาได้ขุมบ่ได้หยังเนาะ มื้อเช้ามื้อแลงเฮาก็เคลียร์เอาจ้าพี่น้อง ก็เคลียร์กันสองคนนั่นแหละ ลูกหลานก็แต่งตัวไปโรงเรียนจ้า น้องเกดก็ยังบ่ทันฮอดเวลาไปเฮ็ดงานเนาะ ก็ซอยแม่ให้มันเสร็จเรียบร้อยก่อนจ้า เปลี่ยนมุมกันจักหน่อยจ้าพี่น้อง มุมนี้ก็อยู่หน้าบ้านจ้า เอากล้องมาตั้งถ่ายไว้หน้าบ้านจ้า เคลียร์อีเต็มนาแล้วเฮาก็กวาดย่างในออกมาข้างนอกเนาะพี่น้อง มื้อนี้โห มื้อเว็นๆแน่ก็เป็นทำการฟางเนาะ การแดด การเคลียร์ให้ตากแดดเนาะ เพราะว่าบุ้งนี้ก็แดดนะ เต้นๆๆ ไปนำจ้าพี่น้อง บ่ได้สนใจจ้า มีเพลงเปิดก็เต้นๆไปจ้าพี่น้อง ความสุขเล็กๆน้อยๆของกะทิจ้า จ้า เคลียร์จ้า เนี่ย เคลียร์ออกมาจ้าพี่น้อง เบิดแล้วเขาก็ได้เสด็จหาเทออกมาข้างนอกเนาะพี่น้อง มันนะ เอาเคลียร์ขูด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 ออกมาแล้วจ้าพี่น้อง ขูดขูดออกมา เดี๋ยวเราจะไปเอาผ้าออกแล้ว นี่เด้พี่น้อง เป็นการเสร็จเรียบร้อยจ้า น้องเกดไปหุงหาแล้วจ้า ฮ้อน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 จ้าพี่น้อง ฮ้อนฮ้อนฮ้อนแล้วเอาออกมาข้างนอกเนาะ มันเนี่ยเนาะ บ่ต้องให้ได้อันนั้นดีเนาะพี่น้อง นี่ฮ้อนแล้วจ้า ทอนทอนทอนมาจ้าพี่น้อง เอาพี่น้อง ได้มาคลิปก็อย่าลืมกดไลค์ กดแชร์ กดติดตามน้องเกดด้วยจ้า บ้านฉันสวรรค์บนดินจ้า พี่น้อง เคลียร์ๆ ไปนะ เดี๋ยวแม่ก็แปลงเอาจ้า เคลียร์เข้ามื้อสไตล์เนาะ มื้อแลงนี้ก็มาการตักละจ้า พี่น้อง ว่าสิละ บ๊ายบาย